자, 안녕하세요. 바른미비인후과 원장 최현입니다. 격리가 해제되고 난 다음에도 기침이나 콧물, 가래 이런 호흡기 증상이 있는 분들 지속이 되니까 이제 불안한 마음에 자가키트를 해보면요 양성이 나와서 걱정되셨던 분들에 대한 궁금증을 한번 해소하기 위해서 이렇게 영상을 한번 마련해 보았습니다. 자, 그래서 오늘은 첫 번째로는요 코로나 완치 재택 격리가 해제된 다음에도 자가키트로 검사를 했을 때 며칠까지 우리가 이제 양성으로 나올 수 있는지, 두 번째로는 이제 다시 재감염의 가능성이 있는지, 세 번째로는 지속되는 이런 호흡기 증상, 기침, 콧물, 가래와 같은 이런 증상들을 어떻게 하면 조절할 수 있는지에 대해서 설명을 한번 해드려 보겠습니다. 결론은요 2주까지 나올 수 있다라고 생각을 하시면 됩니다. 자, 우리가 코로나 바이러스 혹은 우리 다른 호흡기 바이러스가요 우리 몸에 들어오면요 1년의 과정을 거쳐서 증식을 하고 그 다음에 우리가 정점 피크를 찍은 다음에요 서서히 우리가 이제 바이러스의 역가라 그럽니다. 바이러스의 이제 농도죠, 인체 내 농도가 떨어지면서 거기에 맞춰서 증상도 소실하는 이런 일련의 과정을 따르게 되는데요. 자, 우리가 이제 바이러스에 딱 노출이 되고 증상을 일으키기까지 아주 소량의 바이러스들이요 분열을 해서 어느 정도 증상을 만들 만한 단계까지 우리가 분열하는 단계, 요 때는 증상이 없습니다. 요 무증상 단계를 우리가 잠복기라고 합니다. 바이러스는 언제부터 주로 검출이 되냐 하면요 자, 우리가 증상이 본격적으로 나타나기 하루 전, 말하자면 감기 기운이 있을 때 느끼는 증상은요 우리가 실제로 발열이나 그런 것보다요 우리가 오한, 근육통입니다. 바이러스가 이제 본격적으로 배출되면서 검출이 되기 시작하고요 하루에서 이틀 지나면요 정점을 찍습니다. 그러면서 요때 나타나는 증상이요 우리가 목도 많이 아프고 그 다음에 이누터 이런 증상, 그러니까 이제 급성 염증성 증상이죠. 실제로 통증입니다. 그리고 우리가 이제 바이러스가 줄어들면서요 손상되었던 염증이 생겼던 호흡기 점막들 회복하면서요 얘네들이 예민해져서 우리가 발생하는 증상이 호흡기 증상, 기침, 콧물, 가래 이런 증상들입니다. 통상적으로 증상 발현 이후에 5일 뒤라면요 우리가 거의 바이러스가 배출되지 않으니까 안심하셔도 되고, 자, 하지만요 세상에 또 뭐 100%라는 건 없으니까요 증상이 아주 심했거나 혹은 중증이었던 분들 아주 적은 농도의 바이러스가 배출이 되면서 자가키트에서 검출이 될 수 있다 그 말입니다. 제 답변상으로는 거의 그럴 가망성이 없다라고 설명을 드릴 수 있겠습니다. 자, 그 이유는요 이제 남아공에서 제일 처음 오미크론을 감지한 과학자는 풀리오 데 올리베이라라는 분이십니다. 바이러스에 대한 변이에 대한 연구를 활발히 하고 계신 분인데요, 이분의 말에 따르면요 델타에 감염된 이후에는요 오미크론에 다시 감염이 될 수 있다고 합니다. 하지만요 오미크론에 감염되었던 분들은요 델타에는 다시 잘 감염이 되지 않는다. 또 오미크론에서 회복한 경우라면요 3차 부스터 샷을 맞은 것 이상의 항체 생성이 된다. 오미크론에 다시 걸릴 확률도 매우 적다 그렇게 보셔야 되겠습니다. 완치되고 나서도요 본인이 보유한 항체의 역가가 떨어지는 것을 조심해야 된다고 경고를 하셨고요, 회복되신 분들이더라도요 우리가 예방 접종을 미접종하신 분들 1, 2차까지는 접종을 하는 것이 좋다 라고 말씀하셨고, 질병관리청에서도요 우리가 이제 1, 2차까지는 접종하는 것을 권고하고 있습니다. 우선 이런 호흡기 증상에 대한 좀 이해가 필요합니다. 호흡기 증상은요 실제로 우리가 바이러스가 몸속에 남아 있어서 생기는 증상이 아닙니다. 그 주변 우리의 조직들이요 전쟁터가 되는 겁니다. 자, 여기서 바이러스들과요 우리 몸에 있는 면역 세포들이 싸우는 겁니다. 자, 요런 초토화가 된 상태가 염증인 겁니다. 결국 우리 몸의 이제 면역 체계가 이겼다라고 가정을 하면요 바이러스는 다 죽고 난 뒤에는 손상되었던 초토화되었던 조직들은요 다시 회복이 되는데요 바로바로 되지가 않습니다. 시간이 좀 필요합니다. 서서히 회복되겠죠. 이제 염증 분비물들이 있습니다. 자, 그런 걸 분비하면서 얘네들이 되게 예민해져 있는 상태가 되는 겁니다. 이런 예민해진 우리의 점막들 상태 때문에 별거 아닌 자극, 아무것도 자극이 없음에도 불구하고요 자꾸 뭐가 있다고 착각하면서요 자꾸 방어하려는 액션을 하게 됩니다. 기관지에 일어나면요 그게 기침입니다. 뭐가 자꾸 들어왔다라고 착각을 해서요 자꾸 기침을 해서 배출하려고 노력하는 것입니다.
자, 이런 호흡기 증상, 기침, 콧물 가래는요, 나쁜 작용이 절대로 아닙니다. 자, 이런 거는 우리 몸에 당연한 방어 작용이고요. 또 없어서도 안 됩니다. 또한 이런 작용을 우리가 없애기 위해서요, 약을 쓴다 하더라도요, 완전히 없어지지 않아요. 이런 증상이 남아있다 하더라도요, 너무 걱정할 거 없습니다. 다만 기관지염이나 그런 데까지 발전을 하면 부가적으로 우리가 내과나 이비인후과 같은데 또 내원하셔서 진료를 보시는 것이 좋겠고요. 자, 여기까지 바른미비인후과 원장 최요한이었습니다. 감사합니다.